요 자 이제부터 내가 랩을 시작한다 들어봐 내 이름을 배 나 쏘 너의 라이브를 느껴봐 그리고 나의 마음을 들어봐 난 이렇게 말하지 넌 들을 수 있지 하지만 아빠는 나에게 말하지 미안하다 우리 아빠가 나한테 왜 미안하다는지 나는 모르지 하지만 나는 그 말을 듣지 왜 애절하게 미안하다 라고 하니까 하지만 난 이 방을 평종했지 뭐라고 말하니 나도 모르지 선풍기 바람은 저기서 오지 니가 바람은 불지 맞발문이 나 시원하지 요 나는 배 다 썸 요 넌 넌 넌